냄비에 물과 갈비살을 넣고 소금 반큰술, 설탕 반큰술 넣고 끓이는 동안 갈비찜에 들어가는 재료를 손질해 줄게요. 물 모서리를 동글동글 한입 크기로 귀엽게 잘라주세요. 당근도 무처럼 동글동글 한입 크기로 잘라주세요. 깐 밤도 준비해주고 갈비살 물이 보글보글 끓기 시작하면 흐르는 찬물에 헹궈주세요. 재료가 준비되었으면 팬에 갈비살 넣고 귀여운 당근, 무, 밤을 넣어주세요. 마지막으로 통마늘 넣어주고 설탕 3큰술, 간장도 10큰술 넣어줄게요. 이제 물 500ml 넣고 뚜껑 닫고 끓여주세요. 보글보글 끓기 시작하면 뚜껑 열어서 저어주고 다시 중약불로 15분 정도 끓여주면 완성이에요. 손쉽게 만들 수 있고 먹기도 편한 뼈 없는 갈비찜 여러분들도 만들어보세요.